हेलो फ्रेंड्स, वेलकम बैक टू तेलंगाना कोलवलु यूट्यूब चैनल। फ्रेंड्स, एवरैते ना चैनल नी सब्सक्राइब चेयकुंडा चूस्तुन्नारो वेंटने सब्सक्राइब बटन मीद अयिते क्लिक चेसी पक्कन उन्न बेल सिंबल नी अयिते एक्टिवेट चेसुकोंडी। नेनु पेट्टे प्रति वीडियोस अयिते मी मोबाइल कैते नोटिफिकेशन द्वारा अयिते रावडं जरुगुतुंदी। फ्रेंड्स, तेलंगाणा स्टेट मॉडल स्कूल संबंधी इंतकु मुंदे ओक इंपॉर्टेंट नोटिफिकेशन अयिते रावडं जरिगिंदी। दानिकि संबंधिंचिन वीडियो विवरालु अयिते ई वीडियोलो अयिते एक्सप्लेन चेयडं अयिते जरुगुतुंदी। फ्रेंड्स, 194 मॉडल स्कूलकु संबंधिंचि 6వ తరగతి నుంచి 10th క్లాస్ సంబంధించి అలాగే ఇంటర్మీడియట్ సంబంధించిన ప్రవేశాలకు ఈ నోటిఫికేషన్ అయితే రావడం జరిగింది। దీనికి సంబంధించి ఈ వీడియోలో అయితే దీనికి సంబంధించిన డీటెయల్స్ అయితే ఎక్స్ప్లెయిన్ అయితే చేయడం అయితే జరుగుతుంది। ఇక్కడ చూసినట్లయితే తెలంగాణ స్టేట్ మోడల్ స్కూల్స్ ఇన్ఫర్మేషన్ బులెటిన్ అబౌట్ ద మోడల్ స్కూల్ అడ్మిషన్ సంబంధించి ఈ నోటిఫికేషన్ అయితే రావడం జరిగింది। ఇక్కడ చూసినట్లయితే 194 మోడల్ స్కూల్స్ సంబంధించి ఇంగ్లీష్ మీడియం లో 6th నుంచి 10th వరకు అలాగే ఇంటర్మీడియట్ వరకు संबंधी एलिजिबिलिटी टेस्ट नाइते अडमिशन टेस्ट नाइते दाख संबंध नोटिफिकेशन अच्छे विदल जी इकड़ चूस साइलेंट फ्यूचर्स ऑफ मॉडल स्कूल संबंधी नो फी विल बी कलेक्टेड फ्रम स्टूडेंट्स अलागे द मीडियम ऑफ इंस्ट्रक्शन इन इंग्लिश प्यूका बिल्डिंग्स आर कंस्ट्रक्टेड बाय मॉडल स्कूल्स सप्लाई ऑफ फ्री टेक्स्ट बुक्स टू ऑल स्टूडेंट्स फ्रम 6th टू 10th एंड इंटरमीडिएट संबंधी अलागे मिड डे मील्स फॉर ऑल स्टूडेंट्स फ्रम क्लासेस 6th टू 10th सप्लाई ऑफ फ्री यूनिफॉर्म्स फ्रम स्टूडेंट्स क्लासेस 6th टू 10th एंड इंटरमीडिएट हॉस्टल फैसिलिटी फॉर गर्ल्स स्टूडेंट्स अप टू 100 स्टूडेंट अवेलेबिलिटी ऑफ साइंस एंड कंप्यूटर लैबोरेटरीज एंड स्कूल लाइब्रेरी एंड स्पोर्ट फैकल्टी अलागे कंडक्टिंग डिजिटल क्लासेस टू स्टूडेंट्स सीट्स विल बी फिल्ड अप टू पर द मेरिट इन अडमिशन टेस्ट द फॉलोइंग रूल्स ऑफ रिजर्वेशन एज स्टिपुलेटेड इन जीओ एमएस नंबर 24 इन सेकेंडरी एडुकेशन फ्री कोचिंग ऑफ आईआईटी जेईई नीट एमसेट सीए टीपीटी सीएस कॉम्पिटिटिव एग्जामिनेशंस इज प्रोवाइडेड। फ्रेंड्स, ई मॉडल स्कूल को संबंधी कोई इंपॉर्टेंट साइलेंस फीचर्स इवेदन जरिए इंदो चवे पिलकते एला फी अ अलागे दी संबंधी इंदो चवे पिल्लकैते इंग्लिश मीडियम लो बोधन अयिते उंडडं जरुगुतुंदि। दीनिकि संबंधिंचि अलागे 6th टू 10th अलागे इंटर्मीडियट वाळ्ळकि फ्रीगा टेस्ट बुक्स अयिते प्रोवाइड अयिते चेयडं जरुगुतुंदि। अलागे मिड डे मील संबंधिंचि 6th टू 10th क्लास वाळ्ळकैते डेलीवारी भोजन सदुपायं अयिते उंडडं जरुगुतुंदि। अलागे यूनिफॉर्म्स अयिते 6th टू 10th अलागे इंटर्मीडियट वाळ्ळकैते मीकैते फ्रीगा यूनिफॉर्म अयिते इव्वडं अयिते जरुगुतुंदि। इंका हॉस्टल फेसिलिटी फॉर गर्ल्स संबंधी 100 स्टूडेंट्स वरकु गर्ल्स कैते हॉस्टल फेसिलिटी अयिते उंडडं जरुगुतुंदि। अलागे इंका चेप्पालंटे साइंस एंड कंप्यूटर लैबोरेटरीज अलागे स्कूल लाइब्रेरी स्पोर्ट्स फैकल्टी अयिते उंडडं अयिते जरुगुतुंदि। अलागे ओक 1 वीक ओकसारि अयिते डिजिटल क्लासेस कैते कंडक्ट चेस्तामंटू इक्कड స్టూడెంట్స్ కైతే ఉండడం జరిగింది। అలాగే సీట్స్ విల్ బి ఫిల్ అప్ ఫర్ ద మెరిట్ లిస్ట్ ఆధారంగా అయితే సీట్స్ అయితే ఫిల్ అప్ అయితే చేయడం అయితే జరుగుతుంది। అలాగే ఫ్రీ కోచింగ్ సంబంధించి ఐఐటి జేఈ లో అలాగే నీట్ ఎంసెట్ సంబంధించి కాంపిటీటివ్ ఎగ్జామ్స్ కి అయితే ఫ్రీ కోచింగ్ అయితే ఇవ్వనున్నట్లు ఇక్కడ డీటెయల్స్ లో అయితే ఇవ్వడం జరిగింది। ఇక్కడ నంబర్ ఆఫ్ సీట్స్ సంబంధించి ఈచ్ క్లాస్ ఇస్ హావింగ్ సాంక్షన్ స్ట్రెంగ్త్ ఆఫ్ 100 రన్నింగ్ ఇన్ 2 సెక్షన్స్ ఇన్ క్లాస్ 6th అంటూ ఇక్కడ క్లియర్ గా అయితే ఇవ్వడం జరిగింది। 100 సీట్స్ లో 2 సెక్షన్ గా అయితే ఉండడం అయితే జరుగుతుంది, సెక్షన్ ఏ సెక్షన్ బి లాగా। ద మోడ్ ఆఫ్ అడ్మిషన్ ఫర్ ఆల్ క్లాసెస్ ఇస్ త్రూ అడ్మిషన్ టెస్ట్ ఓన్లీ అండ్ ద లేటరల్ ఎంట్రీ ఇంటూ ద క్లాస్ 6th అండ్ 10th ఇస్ ద సబ్జెక్ట్ ఇస్ అవైలబిలిటీ ఫర్ వేకెంట్ సీట్స్ ఎట్ ద టైమ్ ఆఫ్ అడ్మిషన్ అంటూ కూడా ఇక్కడ క్లియర్ గా అయితే ఇవ్వడం జరిగింది। అడ్మిషన్ షెడ్యూల్ ఫర్ ద అడ్మిషన్ ఇంటూ ద క్లాస్ 6th అండ్ ఫర్ ద వేకెంట్ సీట్స్ ఇన్ క్లాస్ 8th 7th and 10th for the academic year 2023 and 24 as is follow on to ikkada clear ga aithe ivadam jarigindi। Ikkada tentative schedule for the conducting the Telangana model school admission test ki sambandhichi date of notification vachesi 9/1/2023 naadu aithe raavadam jarigindi। Schedule of submission of online application vachesi 10/1/2023 nunchi 15/2/2023 varaku aithe undadam jarugutundi। Ikkada chusinatlayite class 6th to 10th class sambandhichi ఆల్ టికెట్ డౌన్లోడింగ్ ఫామ్ వచ్చేసి 6th క్లాస్ వాళ్ళకి 8/4/2023 వరకు అయితే మీకు అయితే ఇవ్వడం జరుగుతుంది। అలాగే క్లాస్ 7th అండ్ 10th వాళ్ళకి 8/4/2023 వరకు అయితే మీకు అయితే హాల్ టికెట్స్ అయితే డౌన్లోడ్ అయితే చేసుకోవచ్చు। డేట్ ఆఫ్ ఎగ్జామినేషన్ సంబంధించి 16/4/2023 నుంచి 6th క్లాస్ వాళ్ళకి అలాగే 6th టు 10th క్లాస్ వాళ్ళకి
16/4/2023 సండే నాడైతే ఉండడం జరుగుతుంది. టైమింగ్స్ ఆఫ్ ఎగ్జామినేషన్ వచ్చేసి 6th క్లాస్ వాళ్ళకి 10 AM టు 12 PM, అలాగే క్లాసెస్ 7th టు 10th వాళ్ళకి 2 PM టు 4 PM అంటూ ఇక్కడ క్లియర్గా డేట్స్ అయితే మెన్షన్ చేయడం అయితే జరిగింది. ఇక వెన్యూ ఆఫ్ ఎగ్జామినేషన్ లొకేషన్ చూసినట్లయితే స్కూల్స్ లొకేటెడ్ ఇన్ రెస్పెక్టివ్ మండల్స్ అంటూ కూడా ఇక్కడ క్లియర్గా అయితే ఉండడం జరిగింది. ఇక్కడ మీరైతే ఒక చిన్న విషయాన్ని అయితే గమనించండి, వెన్యూ ఆఫ్ ఎగ్జామినేషన్ సంబంధించి మీ యొక్క మండల్ వారిగా అయితే మీకు ఇక్కడ స్కూల్ అయితే ఉండడం జరుగుతుంది కదా, ఆ మండల్ మండల్స్లోనే మీకు అయితే ఎగ్జామినేషన్ సెంటర్స్ అయితే ఉండడం జరుగుతుంది. డిస్ప్లే ఆఫ్ సెలెక్షన్ ఆఫ్ లిస్ట్ ఇన్ కన్సైన్డ్ మోడల్ స్కూల్ సంబంధించి 24/5/2023 నాడైతే ఇక్కడ డిస్ప్లే అయితే కావడం జరుగుతుంది ఫైనల్ లిస్ట్ సంబంధించి. అలాగే సర్టిఫికేట్ వెరిఫికేషన్ సంబంధించి 25/5/2023 టు 31/5/2023 వరకు అయితే మీకు అయితే సర్టిఫికేట్ వెరిఫికేషన్ అయితే ఉండడం జరుగుతుంది. ఇక్కడ డేట్ ఆఫ్ కమర్స్మెంట్ ఆఫ్ క్లాసెస్ సంబంధించి యాజ్ పర్ ద అకాడమిక్ క్యాలెండర్ 2023 and 2024 ప్రకారం 1/6/2023 నాడైతే క్లాసెస్ అయితే స్టార్ట్ కావడం అయితే జరుగుతుంది. ఫ్రెండ్స్ దీనికి సంబంధించిన ఎగ్జామినేషన్ ఫీజు చూసినట్లయితే 125 రూపీస్ అయితే ఈడబ్ల్యూఎస్ బీసీ ఎస్సీ ఎస్టీ అలాగే పిహెచ్సి స్టూడెంట్స్కి అయితే ఉండడం జరుగుతుంది. ఇక్కడ 200 రూపీస్ అయితే ఓసీస్ స్టూడెంట్స్ కంటూ ఇక్కడ క్లియర్గా అయితే ఇవ్వడం అయితే జరిగింది. ఇక్కడ క్వశ్చన్ పేపర్ ప్యాటర్న్ ఎగ్జామ్ ప్యాటర్న్ సంబంధించి క్లాస్ 6th చూసినట్లయితే బేస్డ్ ఆన్ ద సిలబస్ ఆఫ్ క్లాస్ 5th క్లాస్ నుంచి అయితే మీకు అయితే క్వశ్చన్స్ అయితే అడగడం జరుగుతుంది. ఇక్కడ 7th క్లాస్ సంబంధించి 6th క్లాస్ నుంచి అయితే క్వశ్చన్స్ అడగడం జరుగుతుంది. ఇక్కడ 8th క్లాస్ సంబంధించి 7th క్లాస్ నుంచి అయితే క్వశ్చన్స్ అయితే అడగడం జరుగుతుంది. 9th క్లాస్ సంబంధించి 8th క్లాస్ నుంచి అయితే క్వశ్చన్స్ అయితే అడగడం జరుగుతుంది. ఇక 10th క్లాస్ సంబంధించి 9th క్లాస్ బిలో క్లాస్ నుంచి అయితే మీకు అయితే క్వశ్చన్స్ అయితే అడగడం అయితే జరుగుతుంది. ఫర్ 6th క్లాస్ సంబంధించి ఎన్ని క్వశ్చన్స్ ఉంటాయో ఇక్కడ వీడియోలో అయితే చూద్దాం. ద క్వశ్చన్ పేపర్ బుక్లెట్ కంటైన్ ద 4 సెక్షన్స్ యాజ్ షోన్ బిలో ద ఆబ్జెక్టివ్ టైప్ విత్ ద మల్టిపుల్ ఛాయిస్ అంటూ ఇక్కడ క్లియర్గా అయితే ఇవ్వడం జరిగింది. ఇక్కడ ఎగ్జామినేషన్ సంబంధించి ఓఎంఆర్ బేస్డ్ అయితే ఉండడం అయితే జరుగుతుంది. ఇక్కడ చూసినట్లయితే సారీ ఫ్రెండ్స్, ఓఎంఆర్ కాదు, మల్టిపుల్ క్వశ్చన్స్ అయితే అడగడం జరుగుతుంది. సబ్జెక్ట్ సంబంధించి తెలుగు, మ్యాథమెటిక్స్, సైన్స్ అండ్ సోషల్, ఈవీఎస్ సంబంధించి అలాగే ఇంగ్లీష్ సంబంధించి టోటల్ 100 క్వశ్చన్స్ అయితే ఉండడం జరుగుతుంది. మార్క్స్ సంబంధించి 100 మార్క్స్ అయితే ఉండడం జరుగుతుంది. పేపర్ 1 తెలుగు సంబంధించి 25 క్వశ్చన్స్ 25 మార్క్స్, మ్యాథమెటిక్స్ 25 క్వశ్చన్స్ 25 మార్క్స్, సైన్స్ అండ్ సోషల్ ఈవీఎస్ సంబంధించి 25 క్వశ్చన్స్ 25 మార్క్స్ అయితే ఉండడం జరుగుతుంది. ఇక్కడ ద క్వశ్చన్ బుక్లెట్ విల్ బీ బేస్డ్ ఆన్ 5th క్లాస్ సిలబస్ అండ్ ద ఆబ్జెక్టివ్ టైప్ అండ్ మల్టిపుల్ ఛాయిస్ ఆన్సర్స్ అంటూ కూడా ఇక్కడ ఇవ్వడం అయితే జరిగింది. ఫ్రెండ్స్ ఇక ఏజ్ క్రైటీరియా సంబంధించి ద క్యాండిడేట్ షుడ్ హ్యావ్ కంప్లీట్ 10 ఇయర్స్ ఆఫ్ ఏజ్ యాజ్ 31/8/2023 వరకు అయితే మీకు అయితే 10 ఇయర్స్ అయితే ఉండాలంటూ ఇక్కడ క్లియర్గా అయితే ఇవ్వడం జరిగింది. ఇక్కడ 7th క్లాస్ సంబంధించి 11 ఇయర్స్ అయితే మీకు 31 వరకు 11 ఇయర్స్ అయితే ఉండాలంటూ ఇక్కడ క్లియర్గా అయితే ఇవ్వడం అయితే జరిగింది. ఫ్రెండ్స్ కింద డిస్క్రిప్షన్ ఉన్న టెలిగ్రామ్ గ్రూప్లో అయితే ఇది అప్డేట్ అయితే చేయడం జరిగింది. అక్కడ నుంచి అయితే మరిన్ని వివరాలు అయితే తెలుసుకోండి. ఇక డ్యూరేషన్ ఆఫ్ ఎగ్జామినేషన్ సంబంధించి ఆబ్జెక్టివ్ టైప్లో ఉంటుంది కదా ఎగ్జామ్, 2 అవర్స్ అయితే ఎగ్జామినేషన్ అయితే ఉండడం అయితే జరుగుతుంది. ప్రొసీజర్ ఆఫ్ సబ్మిషన్ ఆఫ్ ఆన్లైన్ అప్లికేషన్ వచ్చేసి స్టూడెంట్స్ ఆఫ్టర్ సర్టిఫైయింగ్ అబౌవ్ కండిషన్స్ హ్యావ్ టు పే ఫీ త్రూ ద మీ సేవా అండ్ ఆన్లైన్ సెంటర్స్ అంటూ ఇక్కడ క్లియర్గా అయితే ఇవ్వడం అయితే జరిగింది. ఆఫ్టర్ అప్టైనింగ్ ద జనరల్ నెంబర్ దే హ్యావ్ టు సబ్మిషన్ ద ఆన్లైన్ అప్లికేషన్ టు https://telangana.mscgg.gov.in అయితే విజిట్ చేసి మీరు అయితే అప్లికేషన్ అయితే చేయాల్సి ఉంటుంది. ఫ్రెండ్స్ ఇక సెలక్షన్ ప్రాసెస్ సంబంధించి సెలక్షన్స్ ఆర్ మేడ్ స్ట్రిక్ట్లీ యాజ్ పర్ ద మెరిట్ లిస్ట్, మార్క్స్ అప్టైన్ ద రూల్ ఆఫ్ రిజర్వేషన్ యాజ్ స్టిప్యులేటెడ్ ఇన్ జీఓఎంఎస్ నెంబర్ 24 ప్రకారం అయితే మీకైతే మెరిట్ ఆధారంగా అయితే ఎంపికను అయితే చేయనున్నారు. ఇక రూల్ ఆఫ్ రిజర్వేషన్ సంబంధించి 15% అండ్ 6% ఆఫ్ సీట్స్ ఇన్ ఈచ్ క్లాస్ షెల్ బీ రిజర్వ్ ఫర్ క్యాండిడేట్స్ బిలాంగింగ్ టు ఎస్సీస్ అండ్ ఎస్టీస్ సంబంధించి అయితే ఉండడం జరుగుతుంది. ఇక 29% అయితే బీసీకి అయితే ఇక్కడ రిజర్వేషన్ అయితే ఉండడం జరుగుతుంది. గ్రూప్ ఏ సంబంధించి 7%, గ్రూప్ బి సంబంధించి 10%, గ్రూప్ సి 1%, గ్రూప్ డి సంబంధించి 7%, గ్రూప్ ఈ సంబంధించి 4% అయితే ఉండడం జరుగుతుంది. పిహెచ్పి క్యాండిడేట్స్కి 3% అయితే రిజర్వేషన్ అయితే ఉండడం జరుగుతుంది అంటూ కూడా ఇక్కడ క్లియర్గా అయితే ఇవ్వడం జరిగింది. ఫ్రెండ్స్ కొన్ని ఇన్స్ట్రక్షన్స్ అయితే ఉండడం అయితే జరుగుతుంది. అది కింద డిస్క్రిప్షన్లో ఉన్న టెలిగ్రామ్ గ్రూప్లో అయితే అప్డేట్ చేయడం అయితే జరుగుతుంది. అక్కడ నుంచి అయితే మరిన్ని వివరాలు అయితే తెలుసుకోండి. ఫ్రెండ్స్ వీడియో నచ్చితే ఒక లైక్ ఇవ్వండి. ఫర్దర్గా ఇలాంటి వీడియోస్ కోసం మా ఛానల్ అయితే సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోకండి. థ్యాంక్ యూ ఎవ్రీవన్.